హాయ్ నమస్తే, వెల్కమ్ టు ఐ డ్రీమ్. నేను మీ యాంకర్ ప్రత్యూష. సో కోల్డ్ కాఫ్ అసలు ఎంత ఇరిటేషన్ అంటే, అసలు ఇది ఎలాంటి అనారోగ్య సమస్యకు వచ్చినా సరే దీనంత నరకం ఇంకోటి ఉండదు అనిపిస్తుంటుంది. మెయిన్గా మాలాంటి యాంకర్స్ కావచ్చు, సింగర్స్ కావచ్చు, వాయిస్తో బేస్ అయి ఉన్న వాళ్ళు చాలామంది ఇబ్బంది పడుతూ ఉంటారు ఈ కోల్డ్ కాఫ్కి. సాధారణ ప్రజలు కూడా. సో ఎందుకు వస్తుంది, రాకుండా ఏం చేయాలి, వచ్చిన తర్వాత ఏం చేయాలి, త్వరగా తగ్గిపోవడానికి ఏం చేయాలి, ఇవన్నీ కూడా తెలుసుకుందాం. సో దీని గురించి ఎక్స్ప్లెయిన్ చేయడానికి ఈరోజు మనతో పాటు మన స్టూడియోలో ప్రముఖ వైద్యులు, మెడికల్ కౌన్సిల్ ఆఫ్ ఇండియా మాజీ సభ్యులు డాక్టర్ సిఎల్ వెంకట్రావు గారు మనతో పాటు ఉన్నారు. సో డాక్టర్ గారితో మాట్లాడి మనుషులు తెలుసుకుందాం. నమస్తే సార్. నమస్తే. ఎలా ఉన్నారు సార్? ఫైన్. సో ఇందాక నేను చెప్పినట్లే ఈ కోల్డ్ కాఫ్ అనేది అసలు ఎంత నరకంగా అనిపిస్తుందంటే, మనం ఎన్ని టాబ్లెట్స్ యూజ్ చేసినా, ఏ మెడిసిన్ తీసుకున్నా సరే తప్పకుండా 10 రోజులు అసలు కంటిన్యూగా ఉంటుంది. అసలు నైట్ టైం అసలు నిద్ర పట్టదు, అసలు మనిషిలానే ఉండరు. సో ఏం చేయాలి సార్ తగ్గిపోవాలంటే తొందరగా? ఒక విషయం ఏంటంటే, మనిషి అనేవాడు జన్మించిన తర్వాత జీవించినంత కాలం మరణంలోపు దగ్గు పరిచయం రానివాడు ఎవడూ లేడు. అస్సలు ప్రతి మనిషికి కనీసం జీవితంలో ఒక్కసారైనా కాఫు కోల్డ్ దగ్గు పరిచయం వచ్చి ఉంటుంది. అవును. ఇదేంటంటే అంటూ పక్కవాడికి అంటేస్తుంది. అవును, ఈజీగా. ఇంట్లో ఒకరికి వచ్చిందంటే ఇంత అంతా చుట్టేస్తుంది. ఇంట్లో చుట్టిందంటే పని మనిషి వస్తుంది కదా, పని మనిషికి అంటిస్తారు. ఆ పని మనిషి అవతల వాళ్ళ ఇంటికి వెళ్ళి పని చేస్తుంటే అక్కడ అంటించి వస్తుంది. మన డ్రైవర్ ఉంటాడు, ఆ డ్రైవర్కి అంటిస్తాం, డ్రైవర్ వాళ్ళ ఇంటికి తీసుకెళ్తాడు. పిల్లవాడు స్కూల్కి పట్టుకెళ్తాడు, ఆ స్కూల్లో పిల్లలకి అంటిస్తాడు, మరి టీచర్కి అంటిస్తాడు. ఆ విధంగా ఒక్కసారి ఒకరికి దగ్గు పరిచయం అంటిందంటే ఆ లొకాలిటీ, ఆ బస్తీ, ఆ గ్రామము, ఆ టౌన్ మొత్తం అందరికీ అంటేస్తుంది. అవును. ఎందుకు? ఈ తుంపర్ల ద్వారా, ఈ దగ్గు పరిచయమప్పుడు విడుదలయ్యే తుంపర్ల ద్వారా చాలా వరకు ఎక్కువగా ఈ దగ్గు పరిచయం అనేది వైరస్ వల్ల వస్తుంది. చాలామంది బ్యాక్టీరియా అనుకుంటారు. ఎందుకు మనం వైరస్ అని తెలుసుకోవాలంటే, వైరస్కి యాంటీబయాటిక్ మందులు పనిచేయవు. పిచ్చితనంగా కొంతమంది తెలివితేటలు ఎక్కువయ్యి యాంటీబయాటిక్ కొనుక్కు తెచ్చేసుకుంటారు. యాంటీబయాటిక్ అనేది కొన్ని ప్రత్యేక పరిస్థితుల్లో మాత్రమే వేసుకోవాలి. ఎప్పుడు మీకు జ్వరం వచ్చింది, అలాగే కళ్ళి గళ్ళ స్ఫుటం అంటారు, అది పసుపు రంగు కానీ ఆకుపచ్చ రంగు ఉన్నప్పుడు మాత్రమే యాంటీబయాటిక్ మందులు వాడాలి. తెల్లగా ఉంది, జ్వరం లేదు, కొంచెం లో జ్వరం, అటువంటప్పుడు ఈ యాంటీబయాటిక్ మందు వాడకూడదు. ఒకవేళ యాంటీబయాటిక్ వాడాల్సి వస్తే బెస్ట్ యాంటీబయాటిక్ మందు ఏదంటే డాక్సిసైక్లిన్. డాక్సీ SL 100 mg, రెడ్డి ల్యాబొరేటరీస్ వారిది. ఉదయం టిఫిన్ తర్వాత ఒకటి, రాత్రి భోజనం తర్వాత 5 రోజులు వేసుకుంటే బ్రహ్మాండంగా పనిచేస్తుంది. కనుక విచక్షణారహితంగా దగ్గు పరిచయానికి యాంటీబయాటిక్ వాడద్దు. 10 సంవత్సరాలలోపు పిల్లలకి డాక్సీ కాకుండా అమాక్స్ అని తల్లులకు బాగా అలవాటే. అమాక్స్ సిరప్, ఆ పొడి ఉంటుంది, దాంట్లో నీళ్ళు డిస్టిల్ వాటర్ కలిపేసి పోస్తారు. పిల్లలకైతే అమాక్స్, పెద్దవాళ్ళకైతే డాక్సిసైక్లిన్, అదే డాక్సీ SL వాడటం ద్వారా చక్కటి ఉపశమనం లభిస్తుంది. ఈ దగ్గు పరిచయం వస్తే స్కూల్కి వెళ్ళటం కుదరదు, ఆఫీసు కుదరదు, పిల్లలకు స్కూల్ చెడిపోతుంది, మన ఆఫీస్కి వెళ్ళలేం. తర్వాత ఏదైనా అపాయింట్మెంట్ ఇస్తారు, కళాకారులు ఉంటారు, ఏమైపోతారు కళాకారులు? వాళ్ళు నమ్ముకునేదో ఒక ప్రోగ్రాం పెట్టుకుని ఉంటారు. గాయకులు పాట పాడలేడు, అట్లాగే నటీనట్లు అక్కడ కాల్ షీట్లు పోతాయి, సినిమా షూటింగ్ ఆగిపోతుంది. తర్వాత ఎవరైనా రాజకీయ నాయకులు లేదా ప్రసంగం ఇవ్వాలంటే ప్రసంగం ఇవ్వలేరు. ఆ విధంగా మనల్ని వేధించే సమస్య ఏదైనా ఉందంటే దగ్గు పరిచయం. ఇది కాఫ్ అండ్ కోల్డ్. వాయిస్ కూడా చేంజ్ అయిపోతూ ఉంటుంది, ఇది సీజనల్గా వస్తుంటుంది. పిల్లలు వర్షం పడిందంటే ఇక వాళ్ళ ఆనందానికి అవధులు ఉండవు. బిల్డింగ్ పై నుంచి దారగా నీళ్లు పడుతుంటాయి, వాడు ముందు చెయ్యి పెడతాడు, ఆ చెయ్యి పైన కాలు పెడతాడు, లేకపోతే వెళ్ళిపోయి దాని మీద దాని కింద స్నానం చేసేస్తాడు. పిల్లలు వర్షం అంటే ఆనందం, వాళ్ళని పట్టుకోలేం. ఆటోలో 20 మందిని ఎక్కిచ్చేస్తారు స్కూల్ నుంచి వచ్చేటప్పుడు. ఆ వర్షం కురిసేటప్పుడు ఆటోలో ఉన్న పిల్లలందరూ తడిసిపోతారు, అట్టగా వస్తారు. ఇంట్లో తల్లి అప్పుడు ఇంకా ఆఫీసు నుంచి వచ్చి ఉండదు, ఆడు అట్టగా తడిసి ఉంటాడు, తల తెరుచుకోడు, బట్టలు ఇప్పడు,
తడి బట్టలతో తడి వెంట్రుకలు ఉన్నప్పుడు ఆ పడిశం దగ్గు పడిశం ఎక్కువైపోతుంది. ఆ విధంగా వర్షాలకు తడవటం వల్ల కూడా ఉంటుంది. ఓకే. సరే, శీతాకాలంలో చలికాలంలో కూడా కాఫ్ అండ్ కోల్డ్ వస్తూ ఉంటుంది. మనం కారులో వెళ్ళేటప్పుడు ఒకరికి ఎవరికైనా దగ్గు పడిశం ఉంటే కారు అద్దాలు దింపుకుని వెళ్ళండి. కారు అద్దాలు దింపకపోతే ఏసీ వేసుకుని వెళ్తే ఆ కారులో కూర్చుని అందరికీ అంటేస్తుంది, డ్రైవర్కి కూడా అంటుతుంది. తర్వాత మీకు డ్రైవింగ్ వచ్చు, డ్రైవర్ దగ్గుతున్నాడు, అబ్బాయి ఈరోజు వెళ్ళిపోయి పంపించేయండి, అంతేగాని కక్కుర్తిపడి అతను ఉంచుకుంటే మనకు అంటుతుంది. కనుక కారులో ప్రయాణం వల్ల, బస్సులో ప్రయాణం వల్ల, రైల్లో ప్రయాణం వల్ల, ఇప్పుడు మీరు రైల్లో కూర్చున్నారు, పక్కన దగ్గుతున్నాడు, వేరే సీట్ ఖాళీ ఉంటే వెళ్ళిపోండి. బస్సు పక్కన కూర్చుని దగ్గుతున్నాడు, వెళ్ళిపోండి ఇంకో సీట్కి. ఆ విధమైన చర్యలు తీసుకోవాలి. పిల్లవాడికి దగ్గు పడిసి వస్తే స్కూల్కి మాత్రం పంపొద్దు. ఒకటి, రెస్ట్ ఇస్తే త్వరగా తగ్గిపోతుంది. తర్వాత వేడి వేడి పదార్థాలు ఇవ్వాలి. దగ్గు పడిసం వచ్చిన తర్వాత ఐస్ క్రీములను కూల్ డ్రింక్స్ తానే తాగు. అసలు ఐస్ క్రీములు కూల్ డ్రింక్సే మంచిది కాదు. నార్మల్గా కూడా వద్దు. వేడి వేడి పదార్థాలు తీసుకోవాలి, వేడిగా ఉండే సూప్ తీసుకోవాలి. చల్లటి నీళ్ళు కాకుండా గోరువెచ్చటి నీళ్ళు ఇచ్చి వేడి వేడి పదార్థాలు తీసుకోవాలి. ఆ రకంగా చక్కటి ఉపశమనం ఉంటుంది. ఇప్పుడు మన ఆహారం కూడా దగ్గు పడిసి వచ్చినప్పుడు ఏమైనా పథ్యం చేయాలంటే పథ్యం చేయాల్సిన అవసరం ఏం లేదు. తర్వాత బలమైన ఆహారం తీసుకుంటే మనకి ఇష్టమైన ఆహారం తీసుకోవాలి. అంతేగాని లంఘనాలు చేయాలి, పథ్యం చేయాలి, అది తినకూడదు, ఇది తిను, నీకు ఏది ఇష్టమైందో అది తిను. తర్వాత దగ్గు పడిసి ఉంది, కొంతమంది బిర్యానీ తింటారు, చికెన్ బిర్యానీ, మటన్ బిర్యానీ, కొంచెం ఘాటుగా ఉండే పదార్థాలు కూడా తింటారు. మీ ఇష్టం, తినండి. ఎక్కడ వైద్య శాస్త్రంలో ఇది తినకూడదు అది తినకూడదు అని ఏం లేదు. దగ్గు పడిశం అనేది రోగ నిరోధక వ్యవస్థ బలహీనంగా ఉన్నప్పుడు వస్తుంది. ఈ దగ్గు పడిశం తరచుగా ఎవరికి వస్తుంది? వృద్ధులకు వస్తుంది, షుగర్ ఉన్న వాళ్ళకి వస్తుంది, బీపీ ఉన్న వాళ్ళకి వస్తుంది, గుండె జబ్బు ఉన్న వాళ్ళకి వస్తుంది, గుండెకి స్టెంట్లు వేసుకున్న వారికి, గుండెకి ఆపరేషన్ చేయించుకున్న వారికి, మూత్రపిండాల వ్యాధులు ఉన్న వారికి, మూత్రపిండాల మార్పిడి చికిత్సలు చేయించుకున్న వారికి, స్టెరాయిడ్లు వాడుతున్న వారికి, బక్కగా ఉన్నవారికి, బరువు తక్కువగా ఉన్నవారికి, బరువు బాగా ఎక్కువ ఉన్నవారికి, ఈ ప్రత్యేక వర్గాలకు ఈ దగ్గు పడిశం వచ్చే అవకాశం. ఎందుకంటే మన రోగ నిరోధక వ్యవస్థ మన రక్తంలో ఉండే తెల్ల కణాలే. మన శరీరంలో ఉండే తెల్ల కణాలు మనల్ని కాపాడే సిపాయిలు. శరీరంలోకి బ్యాక్టీరియా, వైరస్, ఫంగస్ లాంటి శత్రువులు ప్రవేశించగానే తెల్ల కణాలు రంగంలో దిగుతాయి, యుద్ధానికి సంసిద్ధత వ్యక్తపరుస్తాయి. వెళ్ళి ఆ తెల్ల కణాలు వెళ్ళి ఆ బ్యాక్టీరియాని, వైరస్ని, ఫంగస్ని చంపేస్తాయి. మన రోగ నిరోధక వ్యవస్థ బలహీనంగా ఉంది, ఆ తెల్ల కణాలు కూడా వీక్గా ఉంటాయి. అంటే మన సిపాయిలు సరిగా పనిచేయట్లేదు, వెళ్ళాయి, ఓడిపోయినాయి. ఓడిపోయి బ్యాక్టీరియా, వైరస్, ఫంగస్ మన మీద ప్రాబల్యం పొంది మనల్ని కబలించి శరీరంలో ప్రవేశించి దగ్గు పడిశం వ్యాధులు వచ్చేటట్టు చేస్తుంది. మన రోగ వినిరోధక వ్యవస్థ బలంగా ఉండాలంటే పౌష్టికాహారం, సమతుల్యమైన ఆహారం తీసుకోవాలి. కేవలం అన్నం తినటమే కాదు, మన వాళ్ళు అన్నంలో ఇంత కూర వేసుకుంటారు, పావు కేజీ కూర 6గురు తింటారు, మనిషికి 1/2 కేజీ తినాలి కూర. కూరలో అన్నం తినాలి, అన్నంలో కూర కాదు. ఎంత అన్నం, పళ్ళి నిండా అన్నం పెట్టుకుంటారు, చిన్న ఉసిరికాయ పచ్చడో ఒక మామిడికాయ పచ్చడితో తినేస్తారు. అది కాదు, అట్లా తినకూడదు. కూరలో అన్నం ఎవరైతే తింటారో వాళ్ళు ఆరోగ్యవంతులుగా ఉంటారు. పచ్చి కూరగాయలు తినండి, పండ్లు తినండి. మనం ఒక కేజీ కూరగాయ తెస్తే 4 రోజులు తింటారు. పండు ఒక యాపిల్ తెచ్చి 4గురు తింటారు. పండ్ల యొక్క వినియోగము, కూరగాయల వినియోగం పెరిగితే ఇటువంటి రోగ నిరోధక వ్యవస్థ మెరుగుపడి కాఫ్, కోల్డ్ లాంటివి రాకుండా ఉంటాయి. ఇప్పుడు కోవిడ్ వచ్చింది, కోవిడ్ ఏంటి? అది కూడా ఒక రకమైన కాఫ్, కోల్డే కదా. అది ఒక వైరస్ వల్ల వచ్చింది, అన్ని లక్షణాలు అయ్యే కదా. తర్వాత ఏం మందులు వాడాలి? మామూలుగా సాధారణమైన ఆహారం తీసుకోవటం, నచ్చిన ఆహారం తీసుకోవటం. ఈ కాఫ్, కోల్డ్కి యాంటీబయాటిక్స్ వద్దు, నొప్పి ట్యాబ్లెట్లు అంతకంటే వద్దు. నొప్పి ట్యాబ్లెట్లు కనుక వేసుకుంటే అవి కొన్ని పేర్లు చెప్తాను, అంటే ఇవి బ్రాండ్ కాదు. ఐబుప్రోఫెన్, అసిక్లోఫెనాక్, డైక్లోఫెనాక్, అట్లాగే నిమిసులైడ్, ఇలాంటివి వేసుకుంటే మూత్రపిండాలు పాడైపోతాయి. కనుక నొప్పి ట్యాబ్లెట్లు వేసుకోకూడదు.
అవసరం అనుకుంటే పారాసిటమాల్ ట్యాబ్లెట్లు వేసుకోవాలి. పారాసిటమాల్లో మంచి ప్రాచుర్యం కలిగింది. పెద్దవాళ్ళు అయితే డోలో 650, పిల్లలైతే దాంట్లో సగం సరిపోతుంది, అది వేసుకోవచ్చు. అంతటితో పరిమితం చేయాలి. ఇటువంటి తరుణంలో కానీ అవి ఫీవర్ టాబ్లెట్స్ కదా సార్? ఫీవరు అంటే ఫీవర్కి పనికొస్తుంది, తలనొప్పికి, ఒళ్ళు నొప్పులకి, దగ్గు పడిచానికి కూడా పనిచేస్తుంది. ఓకే ఓకే. కొంతమంది గొంతు నొప్పి కూడా ఉంటుంది. గొంతు నొప్పి ఉన్నప్పుడు ఏం చేయాలి? గొంతు నొప్పి ఉన్నప్పుడు కాఫ్ సిల్ అని మనకు దొరుకుతాయి. స్ట్రెప్ సిల్, కాఫ్ సిల్, విక్సిల్, COFSIL అని నాకు గొంతు నొప్పి వచ్చిన అదే వాడతా. అంతకుముందు స్ట్రెప్ సిల్, విక్స్ ఉండేవి. నా అనుభవంలో కాఫ్ సిల్ బాగా పనిచేస్తుంది. COFSIL గంటకోసారి 2 గంటలకు ఒకసారి చప్పడించండి. ఏమొద్దు అనుకుంటే మనకి గృహ వైద్యం, అల్లం ముక్క పైన తోలు చెక్కండి, అల్లం ముక్క చప్పడించండి, పోతుంది. లేదా కరక్కాయ ఉంటుంది, పగలగొట్టండి, కరక్కాయ బుగ్గన పెట్టుకొని చప్పడించండి, గొంతు నొప్పి పోతుంది. వేడి నీళ్ళు తాగితే గొంతు నొప్పి పోతుంది. ఇటువంటి తరుణంలో లీ ఫార్మా కంపెనీ వాళ్ళు ప్రకృతిలో లభించే వస్తువుల నుంచి కాఫ్ అండ్ కోల్డ్ కిట్ అని తయారు చేశారు. బ్రహ్మాండం. ఈ కాఫ్ అండ్ కోల్డ్ కిట్ ప్రతి ఇంట్లో ఉండాలి. ఫస్ట్ ఎయిడ్ కిట్ లాంటిది. అదే కాకుండా ఆఫీసులో ఉండాలి, స్కూళ్ళలో ఉండాలి, ఎక్కడైనా ఫస్ట్ ఎయిడ్ల కింద ఈ పనికి వస్తాయి. ఇవి 3 ఉన్నాయి. ఈ 3 ఉంటే మనము యుద్ధం జయించినట్టే. కాఫ్ అండ్ కోల్డ్ కిట్ తొలి దశలోనే వాడేస్తే ఇక అక్కడికక్కడే దాన్ని ఆంతరించేయచ్చు, పక్కవాడికి అంటకుండా చేయొచ్చు. దాంట్లో తులసి, ఇది తులసి మొక్క నుంచి తయారు చేసిన, ప్రకృతిలో తయారు చేసిన దగ్గుమందు. నాకు తెలిసి దగ్గుమందులు 300 ఉన్నాయి కంపెనీలు. 300 దగ్గులు అన్నీ రసాయనాలే. కొన్ని దగ్గుమందులు మనకి దాంట్లో ఉండే లోపల ఆల్కహాల్ ఉంటుంది. అందుకని కొంతమంది దగ్గుమందులకి అడిక్ట్ అయిపోయారు. సారా కాకుండా దగ్గుమందులు తాగేసేవారు. ఇప్పుడు వాటి మీద బ్యాన్ పెట్టారు. ఈ దగ్గుమందులు అన్నీ రసాయనాలే. దీంట్లో అన్నీ కూడా మొక్కల నుంచి తయారు చేసిన వస్తువులతో తయారు చేశారు. పేరు తులసి అని పెట్టారు. నేను గత 2 ఏళ్ళగా నేను ఎప్పుడు దగ్గొచ్చినా ఇదే వాడుతున్నాను. మా డాక్టర్లందరికీ ఇదే ఇస్తాను. మా ఇంట్లో ఏమి ఉంటాయి, ఎవరికి వచ్చినా ఇది ఇస్తాను. ఇది వచ్చిన తర్వాత, ఇది వాడిన తర్వాత బ్రహ్మాండం. స్టార్టింగ్ స్టేజే. రుచి కూడా బ్రహ్మాండంగా ఉంది, అన్ని రకాలుగా పనిచేస్తుంది. ఇది అడిగి నా దగ్గరకు వస్తారు, నీ దగ్గర ఉన్నాయా అనేసి. వస్తువులు ఉండి ఊగురు అంటారు మా అల్లోపతి డాక్టర్లు. ఆడేమో అల్లోపతి వైద్యుడు, కావాల్సిందేమో వస్తువులు. నీ దగ్గర వస్తువులు ఉంది కదా అది ఇవ్వు అంటాడు. నీ దగ్గర దగ్గుమందులు శాంపుల్స్ ఉన్నాయి కదా వాడుకుంటే, కాదులే ఇది ఇవ్వు అని నా దగ్గర తీసుకెళ్తారు. మా ఇంట్లో ఎప్పుడు 100 పెడతాయి. ఇవి 100 ఉంటాయి నా దగ్గర. అని ఎవరు అడిగినా ఇస్తూ ఉంటాను. ఏమైంది, పెద్ద ఖరీదేం కాదు. కనుక ఈ తులసి పొద్దున ఒక మూత, రాత్రి ఒక మూత, పిల్లలైతే అరమూత. పిల్లలకి, పెద్దవాళ్ళకి కూడా వాడచ్చు, గర్భవతులు వాడచ్చు, మరి బాలింతలు వాడచ్చు, ఎవరైనా వాడచ్చు, ఏ జబ్బు ఉన్న వాళ్ళైనా వాడచ్చు. ఇది ఎవరికి వాడకూడని వారంటూ ఎవరు లేరు. ఈ విశ్వంలో ఉన్న ప్రతి మానవుడు, జబ్బున్నవాడు, జబ్బు లేనివాడు అందరూ వాడదగిన దగ్గుమందు. దీనివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేవు, ఒక్క రసాయనం కూడా లేదు. తయారీలో కానీ, నిల్వ ఉంచడానికి కానీ, ప్యాకింగ్లో కానీ దేన్ని వాడ. ఇది దీని యొక్క దగ్గుమందు, విశిష్టమైన దగ్గుమందు, దేవుడు మనకి ఇచ్చిన వరం లాంటిది. ఇక దీంతో పాటు ఇంకొక అద్భుతం, రోల్ ఆన్ కోల్డ్. ఇది మనం లేడీస్ అయితే హ్యాండ్ బ్యాగ్లో పెట్టుకోండి, లేకపోతే మన బ్యాగ్లో పెట్టుకుని ఎవడైనా దగ్గుతుంటే, ముక్కు కారుతుంటే ఇది తీసివ్వండి. ఇది తీసి వాడి చేతికి ఇవ్వకండి. నీ కర్చీఫ్ పెట్టు బాబు అనండి. ఆ కర్చీఫ్ మీద రుద్దండి. ఇది కర్చీఫ్ మీద రుద్ది పేలమనండి. స్మెల్ చూసుకోవాలా? లేదు నాకు కర్చీఫ్ లేదండి అంటాడు, ఇదిగో ఇక్కడ రుద్దమనండి, ఇక్కడ రుద్దండి. ఇది ఫుల్ హ్యాండ్ షర్ట్ మీద రుద్దండి, పేల్చమనండి. లేదా ఒక టిష్యూ పేపర్ దాని మీద రుద్దండి. ఇది వాడికి ఇవ్వద్దు, దానం ఇవ్వాలంటే ఇచ్చేయండి. కానీ రుద్దితే ఇది పీల్చిన ఒక్క నిమిషంలోనే, రిలీఫ్ వస్తుందా? రిలీఫ్ అంటే ముక్కు కారటం ఆగిపోతుంది ఒక్క నిమిషంలోనే. అసలు నమ్మలేని నిజం. ఎందుకంటే అప్పుడు దాకా కారుతుంది, మనం ట్యాపు కారుతుంటది, ఇట్ట కట్టగానే ఆగిపోద్దా? అట్టా ముక్కు కారుతుంది, ఆగిపోద్ది, బిరడా కొట్టినట్టే. ఇవ్వాలంటే ఇవ్వండి, కానీ ఇది వాడికి మనం
దీన్ని ఆడికి రాస్తున్నాం అయితే కనుక నేను కూడా తీసుకుంటాను సార్ ఇది. ఎవరైనా, నేను కూడా వాడాను దీన్ని, అనేక Okay. పలుమార్లు వాడాను, ఎంతో మందికి ఇచ్చాను. ఉమ్, ఇస్తే ఇది వాసన ఎట్టుంటుందంటే ఉమ్, జామాయిల్ ఉంటుంది కదా, అవును. అమృతాంజన్ ఉంటుంది కదా, ఉమ్, జెండుబాం ఆ వాసనే. ఓకే. ఈ ఇట్లో వాడే మందులే వాడతారు దీన్ని. కానీ ఎంత ఒక్క నిమిషంలో ఉమ్, ముక్కు కారుతుంది, ఉమ్, చుక్కలు చుక్కలుగా కారుతుంది, ఉమ్, వాడు బాధపడుతుంటాడు, టిష్యూ పేపర్లు, కర్చీఫ్లు, ఉమ్. వాడు ఎంతో అసహనానికి గురైపోతాడు, అవును, చాలా ఇబ్బందిగా కూడా డబ్బున ఉంటుంది అది. అయిపోద్ది, ఉమ్, టక్కున ఆగిపోద్ది. ఓకే, ఓకే, కనుక వాడికి ఇస్తానంటే ఇవ్వండి, లేదంటే రాస్తే చాలు. ఓకే. ఆ విధంగా దీని పేరు రోల్ ఆన్ కోల్డ్. ఓ నైస్. దేని మీద రోలు? టిష్యూ పేపర్ మీద కానీ, లేదా ఇంట్లో తెల్లగుడ్డు ఉంటే దాని మీద రాసి, ఏదో ఒక తెల్ల శుభ్రమైన బట్ట మీద రాసి పీల్చమని చెప్పండి. ఓకే. చాలా బాగా పనిచేస్తుంది. పిల్లలకి, పెద్దవాళ్ళకి, వృద్ధులకి, జబ్బులు ఉన్న వాళ్ళకి, జబ్బు లేని వాళ్ళకి, ఎవరికి ముక్కు కారుతున్నా కూడా ఉమ్, బ్రహ్మాండమైన ఔషధం. ఓకే. చుక్కలుగా ఆగిపోతాయి, దారు ఉంటే ఆగిపోతుంది, ఉమ్, ట్యాప్ని కట్టేస్తే ఎట్లా ట్యాప్లో ఆగిపోద్ది అట్లా ఆగిపోద్ది. ఓకే. ఇంకోటి ఉంది, మూడోది, ఉమ్, దీని పేరు స్టీమ్ మంత్ర. ఓకే. అంటే స్టీమ్ మనకి వేడి నీళ్ళు ఆవిరి ఆవిరి పట్టడం పట్టుకుంటాం. మనకు అలవాటే. అవును. వేడి నీళ్ళు ఆవిరి పట్టడం మంచిదే. ఉమ్, వేడి నీళ్ళలో మనం పసుపు వేస్తాం, జెండు బామ్ జెండుబాము, అమృతాంజనం, విక్స్ వేపర్ ఇవన్నీ వేస్తాం. అవును. అవి వారం రోజులు దాటి వేయకూడదు. ఉమ్, కొంతమంది రోజు వేసే, అప్పుడు కోవిడ్ అప్పుడు కూడా చెప్పా, ఉమ్, మీరు వారం రోజులు తాపండి, ఉమ్, కోవిడ్ ఉన్నంతకాలం సంవత్సరాలు నెలల తరబడి వేసారంటే ఈ పసుపు ఇదంతా వెళ్ళిపోయి ఊపిరితిత్తులు చేరిపోయి ఊపిరితిత్తులు పాడైపోతాయి. ఉమ్, కనుక అది పరిమితంగా వాడాలి. ఓకే. పసుపు, అమృతాంజన్, జెండుబాము 5-6 రోజులకే పరిమితం చేయండి, రోజులు అతిగా వాడద్దు. ఓకే. అదేవిధంగా ఈ స్టీమ్ మంత్ర అనేది, ఉమ్, దీంట్లో ద్రవం ఉంటుంది, ఉహు, ఓ 2 చుక్కలు వేడి నీళ్ళలో వేసి ఉమ్, దాన్ని ఆవిరి పీల్చటం. ఓకే. ఈ ఆవిరి, స్టీమ్ మంత్ర వేసిన ఆవిరి పీల్చడం ద్వారా దగ్గు, పడిశం చక్కగా తగ్గిపోతుంది. ఓకే. కనుక ఒకటేమో దగ్గు మందు, పొడి దగ్గు, ఉమ్, లేదా కళ్ళిపడినా ఆగిపోయేది ఒకటైతే, ఉమ్, తర్వాత ముక్కు కారటం ఆపేది మరొకటైతే, ఉమ్, మనకు శ్వాసకోశము లోపల కళ్ళి ఉమ్, శ్వాసనాళాలకు అతుక్కుపోయి తెగదు, ఉమ్, అవును. గురగురగుర అంటుంటుంది, ఉమ్, తెగదు. ఉమ్, ఇదేం చేస్తుందంటే శ్వాసకోశానికి, శ్వాసనాళానికి అతుక్కుపోయిన కళ్ళిని ఉమ్, వేరు చేసి బయటకు వచ్చేలా చేస్తుంది, ఓకే. బయటకు వచ్చేస్తుంది. ఉమ్, ఆ విధంగా ఈ 3 ఉమ్, వసతులసి, ఉమ్, దగ్గుమందు, ఉమ్, రోనాల్ కోల్డ్, కోల్డ్, ఉమ్, ఈ యొక్క స్టీమ్ మంత్ర ఉమ్, ఎంతో చాలా చౌక. ఓకే. అంటే మనకి ఈ కోల్డ్ కాఫ్ ఉన్న టైంలో కావాల్సింది 3. సో ఒకటి దగ్గు తగ్గడానికి, ఒకటి మన ముక్కు అంటే కాడడానికి, మనం ఈ శ్వాసకి. వచ్చిన తర్వాత షాపులు, అమెజాన్ అనకూడదు, రాకుండానే ముందే చూసుకోవాలా? ఇంట్లో పెట్టుకోండి, ఉపయోగపడుతుంది కదా. Correct. ఫస్ట్ ఎయిడ్ కిట్, ఫస్ట్ ఎయిడ్ కిట్ అంటే మనం ఆ దెబ్బ తగిలినా పరిగెత్తాం కదా, ఇంట్లోనే పెట్టుకోండి, స్కూల్లో పెట్టుకోండి, ఆఫీసులో పెట్టుకోండి, ఎక్కడైనా పెట్టుకోవచ్చు, కార్లో పెట్టుకోండి. ఉమ్, అట్లాగే చాలా బాగా పనిచేస్తుంది. అట్లాగే ఫ్లైట్లో వెళ్ళే వాళ్ళు ఉంటారు, ఉమ్, బ్యాగులో తీసిస్తే దండం పెడతాడు. నాకు తెలిసిన ఒక ఫ్రెండ్కి చెప్పా, ఆహా, ఆయన పక్కవాడికి ముక్కు కారుతుందంట, ఇచ్చాడు, ఉమ్, వాడు దండం పెట్టాడు, కాళ్ళకి దండం పెట్టాడు. ఆ, ఆ ఫ్లైట్లో ఉన్న ఆయన కాళ్ళకి దండం పెట్టాడు. ఉమ్, ఆయన ఎవరు మళ్ళీ తెల్లవాడు, అమెరికా ఆయన. ఓ, ఓ సో నైస్, మరి నాకు ఇంత సేవ చేశావు, నువ్వే కనుక్కొని వాట్ ఈజ్ దిస్ అని చెప్పి ఆ, ఆయన ఫోటోలు తీసుకున్నా అంటది. ఆయన ఓ, తీసుకుని ఆ, కాళ్ళకి దండం పెట్టా అంట. నిమిషంలో అంత క్విక్గా తగ్గించే ఈ రోనాల్ కోల్డ్ మనం చూడము. ఈ Yes. మూడింటిని కూడా నేను వాడా, ఉమ్, నేను వాడి మిమ్మల్ని వాడమని చెప్తున్నాను. ఉమ్, పిల్లలకి, పెద్దవాళ్ళకి, కుటుంబ సమేతంగా ఇంట్లో ఉండవలసిన కాఫ్ అండ్ కోల్డ్ కిట్. యాంటీబయాటిక్స్ అనవసరంగా వాడవలసిన అవసరం లేదు. లేదు. ఒళ్ళు నొప్పులు, జ్వరం ఉంటే పారాసిటమాల్ వాడండి. ఓకే. అవసరమైతే పిల్లలకి అమాక్స్, అవసరం ఉంటేనే పెద్దవాళ్ళకి డాక్సీ SL 100 mg, అది రెడ్డి ల్యాబ్స్ వాళ్ళది బాగా పనిచేస్తుంది, అవి వాడండి. ఓకే. ఇది ఈ యొక్క కాఫ్ అండ్ కోల్డ్. ఉమ్, ఒకరికి ఉంటే పక్క వాళ్ళకి అంటుతుంది. ఉమ్, భార్యాభర్తల్లో ఒకరికి ఉంటే ఆ మంచం మీద పడుకోవద్దు. మనకి ఇంట్లో జాగా లేకపోతే కాఫ్ కోల్డ్ కిట్ వాళ్ళు కింద, ఉమ్, లేని వాళ్ళు పైన, ఇద్దరు పడుకోవద్దు. అట్లాగే పిల్లలకు కూడా అంటించకుండా ఉండాలంటే భోంచేసేటప్పుడు మనం అందరం కలిసి టేబుల్ చుట్టూ కూర్చుని తింటాం. ఉమ్, ఉమ్, ఈ దగ్గు వచ్చిన ఆయన ముందు తినేయమనండి, ఉమ్, తినేసి బొమ్మనండి, కూర్చోమనండి. ఆయన వేరే రూమ్లో పడుకోబెట్టండి, వేరే సెపరేట్ రూమ్ ఇవ్వండి. కాఫ్ కోల్డ్ ఆయన్ని సెపరేట్ రూమ్ ఇవ్వండి, మిగతా వాళ్ళందరూ వేరే ఉండండి. ఉమ్, ఆయన మళ్ళీ అందరూ కుటుంబ సమేతంగా అన్ని గెట్ టుగెదర్లు పెట్టుకోకుండా కాఫ్ కోల్డ్ కిట్ వచ్చిన ఆయన ఒక 2 రోజులు దూరం పెడితే మిగతా వాళ్ళకి అంటకుండా ఉంటుంది. ఓకే. అట్లాగే వంట మనిషికి దగ్గు వచ్చింది, ఉమ్, మీరు చేసుకోండి వంట,
డ్రైవర్కి దగ్గు ఉంది, మీరు డ్రైవ్ చేసుకోండి. ఇవన్నీ సింపుల్ చిన్న చిన్న చిట్కాలు. ఇవి పాటించకపోతే మనం పక్కన వాళ్ళకి అందరికీ అంటించేస్తాం. అట్లాగే పిల్లలు ఏం చేస్తారు, అపార్ట్మెంట్లో వాడు పాక్కుంటూ వచ్చేస్తాడు. వాడు సొంత ఇంట్లో కంటే ఎదురింట్లో బాగా వాడు పాక్కుంటూ వస్తాడు. వాడు ఎప్పుడు ఎదురింటి వాళ్ళలోనే ఉంటాడు, పక్కింటి వాళ్ళు ఉంటాడు. అటువంటి పిల్లలు మన ఇంట్లో ఎవరికైనా దగ్గు పడిచి ఉంటే ఆ పిల్లలు మీరు రానివ్వకండి అని అమ్మా నాన్నకి చెప్పండి. ఎందుకంటే పిల్లలు నేను చూశాను, వాళ్ళ సొంత ఇంట్లో కంటే కూడా పక్కవాడి ఇంట్లో ఆనందంగా వాడు అక్కడే ఉంటాడు, అక్కడే తింటాడు. ఏమైనా పెట్టేవాడు నా బోటి కాడు ఉంటే తినేసి అక్కడే పడుకుంటాడు. ఎవరు లేకపోతే నేల మీదే పడుకుంటాడు, లేదా ఆడే మంచం ఎక్కి పడుకుంటాడు. ఎందుకు మరి అది ఆ చైల్డ్ సైకాలజీ. ఇతరుల ఇంట్లో చాలా ఆనందంగా గడుపుతారు. ఆదరించే నైబరర్స్ పక్కింటి వాళ్ళు ఉంటే వాళ్ళు లాలించి పాలించి వాడు అక్కడే పడుకుంటాడు. రారా నాయన అంటే నేను రానంటాడు. అమ్మ వచ్చి రమ్మంటే కూడా వెళ్లకుండా పక్కింటి వాళ్ళకి అంత అలవాటు అవుతారు. పిల్లల యొక్క స్వభావం అది చైల్డ్ సైకాలజీ. ఓకే, సో దీన్ని అమెజాన్లో ఆర్డర్ పెట్టుకోవచ్చు అంటారు. అంతే. ఓకే, ఇఫ్ కేస్ అందులో కాకపోతే వెబ్సైట్లో కూడా మాకు ఐడియా లేదు అంటే మీరు ఇచ్చిన నెంబర్. ఇప్పుడు అమెజాన్లో ఆర్డర్ పెట్టుకోవచ్చు. అలాగే కంపెనీ వారి వెబ్సైట్ www.dhealthdomain.comలో లభిస్తుంది. ఓకే, లేదా 3 ఫోన్ నంబర్లు ఇస్తాను. ఫోన్ నంబర్లకి ఆర్డర్ చేస్తే వెంటనే వస్తాయి. సార్ మాకు ఎట్టా ఇమ్మీడియట్గా అర్జెంటుగా రావాలంటే దానికి ఒక చిట్కా చెప్తాను. ఓకే, కొరియర్లు అంటే లేట్ అయిపోద్ది కదా. అవును. సో మీరేం చేయాలంటే హైదరాబాద్ నగరం అనుకోండి, మీరు ర్యాపిడో వాడికి చెప్పండి. ర్యాపిడో వాడికి ఇచ్చి పట్టుకొచ్చేస్తారు. వాళ్ళకి ఫోన్ చేసి డబ్బులు వేసేస్తే ర్యాపిడోకి ఇచ్చేస్తారు. ర్యాపిడోలో గంటలో హైదరాబాద్ నగరంలో ఎక్కడో మన ఇంటికి వచ్చేస్తాయి. ఓకే, ఇది బెటర్ ఆప్షన్. అంతే కదా. మరి కొరియర్ అంటే 1 రోజు పడుతుంది, 2 రోజులు పడతాయి. మనకు దగ్గు పడిచి వస్తే 2 రోజుల తర్వాత వస్తే ఉపయోగం ఏంటి? కనుక మీరు మందులు కావాలంటే ర్యాపిడోలో తెప్పించుకోవచ్చు. ర్యాపిడోలో ఫోన్ చేయాల్సిన నంబర్లు 9100074880, 8977030218, 9502897374. నేను ఇదే ఈ ర్యాపిడో చిట్కాను ఉపయోగించాను. ఫోన్ చేసి చెప్పాను, అబ్బో ఎప్పుడు వస్తాయన్న అన్నారు. నువ్వు ఆయనకు ఫోన్ చేయి, ర్యాపిడోలో పెడతాడు, మీకు గంటలో ఇంటికి రాకపోతే నన్ను అడగండి అన్నాను. గంటలో మందులు వచ్చినాయి, హాయిగా శుభ్రంగా సుఖంగా తీసుకున్నారు. ఎందుకంటే కొరియర్ అంటే 2 రోజులు వాళ్ళు ఇవ్వాలి, తీసుకెళ్ళాలి, మన దగ్గరికి తేవాలి, ఇవంతా లాంఛనాలు జరగటం. కనుక ర్యాపిడో బైక్ వాడికి ఇచ్చేస్తే ఎవరిస్తారు? ఇదిగో నేను చెప్పిన నంబర్ వాళ్ళు పెట్టేస్తారు. ఈ కాఫ్ అండ్ కోల్డ్ కిట్ పంపమంటే పంపించేస్తారు. అయితే అమెజాన్ వాడికి కాఫ్ అండ్ కోల్డ్ కిట్ అంటే తెలవదు, వాడికి పేర్లు చెప్పాలి. ఏం చెప్పాలి? వస తులసి కాఫ్ సిరప్, రోనాన్ కోల్డ్, స్టీమ్ మంత్ర అని పేర్లు చెప్పాలి. అమెజాన్ వాడి కాఫ్ అండ్ కోల్డ్ కిట్ అంటే తెలియదు. మనం వాడికి భాషలో కాఫ్ అండ్ కోల్డ్ అంటున్నాం. ఈ కంపెనీ వాళ్ళకి తెలుసు కాఫ్ అండ్ కోల్డ్ అని, కానీ వాడికి తెలియదు. అమెజాన్లో మీరు వస తులసి, రోలాన్ కోల్డ్, స్టీమ్ మంత్ర అని ఆర్డర్ పెట్టండి. మరి అమెజాన్ వాడు మరి వీడికి ఈ ర్యాపిడోలో ఇస్తాడో లేదో నాకు తెలియదు, కానీ ఈ కంపెనీ వాళ్ళు మాత్రం ర్యాపిడోలో పెట్టి పంపించేస్తున్నారు. హైదరాబాద్ నగరంలో చుట్టుపక్కల ఎక్కడున్నా కూడా గంటలో మనం తెప్పించుకుని తీసుకునే వసతి ఉంది. కనుక కాఫ్ అండ్ కోల్డ్ కిట్ తొలి దశలోనే మనం యుద్ధం ప్రారంభంగానే మనము దానిపై విజయం సాధించడానికి మనం ఎట్లయితే పాకిస్తాన్ ఎలా ఆట పట్టించామో ఆపరేషన్ సింధు ఒక్క రోజులో 24 గంటల్లో దెబ్బ కొట్టిన విధంగా తొలి దశలో ఈ కాఫ్ కోల్డ్ని మనం దెబ్బ కొట్టి మళ్ళీ ఇతరులకు అంటకుండా మనం చేయవలసిన ఒక మంచి పరిష్కార మార్గం మనకు అందుబాటులో ప్రకృతి ప్రసాదించింది. ఎస్, థ్యాంక్ యూ సో మచ్ సార్. అంటే ఎంతో మంది కాఫ్ కోల్డ్తో నరకం అనిపిస్తున్న వారికి ఒక మంచి పరిష్కారం ఇచ్చారు. థ్యాంక్ యూ సో మచ్ సార్. సో చూస్తున్నారు కదా, ఈ ప్రోడక్ట్స్ గురించి ఇంకా డీటెయిల్స్ కావాలన్నా లేదంటే డాక్టర్ గారితో డైరెక్ట్గా మాట్లాడాలి అనుకున్నా కూడా స్క్రీన్ మీద కనిపిస్తున్న వరకు కాంటాక్ట్ అవ్వండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. And for more videos, Please subscribe to iDream. Please subscribe to iDream. Please subscribe iDream. And please subscribe to iDream. For more videos, subscribe to iDream. please like, share and subscribe to the channel. Congratulations, iDream. Subscribe to iDream. Subscribe to iDream. So subscribe to iDream Media. iDream की iDream team अंदर की huge congratulations. Please subscribe iDream Media. Please subscribe to iDream. Subscribe iDream. Please subscribe to iDream. iDream అంటే నా కళల ఛానల్ను సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు, మీరైతే గంట గుర్తు కొట్టండి. For more such videos, please subscribe to iDream. Subscribe to
iDream. Please subscribe to iDream. Please subscribe iDream Media. ప్లీజ్ డూ సబ్స్క్రైబ్ టు iDream. Please subscribe to iDream Media. For best entertainment and information, please subscribe iDream. And don't forget to subscribe to iDream.